ফাড়র মাঝে আগুন কিলা লাগলো, খালি দুমা উড়ের দেখি। গতিকে ভিডিও কেউ মিস করি না। আর চলো। দেখাইবার লাগি থুড়া চেষ্টা করমু আপনাইন্তরে, মানে একদম উপরে উঠি গেছি, বুঝছো না নি? উপরে উঠি আপনাইন্তরে দেখাইবার লাগি চেষ্টা করি, হ্যাঁ। ও, তোমার নাম কি? মোৰ নাম দীপশিখা ডেকা। ও, ইয়াত। Hello guys, welcome to Aich Vlog। কিতা খবর সারা আছইন? আইজকু সারা লাগি খুশির খবর। কিতা লাগি জানো নি? আইজকু আমরা ডাইরেক্ট শিলং আর বর্তমানে আমরা গাড়িত তেল ভরা অর, তেল উল ভরি আর ডাইরেক্ট শিলং, নীলবাগান টু শিলং। ওকে গাইজ, রেডি থাকো। গাইজ, বর্তমানে নোয়াগাঁও বাইপাস, বুঝছো না নি? আর ও দেখো, নোয়াগাঁও বাইপাস, এই যে ইনো ফটোশুট অর, বলবো গাড়ি আসামর মাঝে আজকাল বহুত টপ টপ গাড়িও আছে, বুঝছো না নি? আর ও দেখো, আইজকুর যে মানে প্রোগ্রাম মানে খুব ভালা লাগে। আর কুত্তাও দৌড়াইতরা লগে অইয়া, বুঝছো না নি? ও তো বুঝছি, বুঝছি, বুঝছি তো, বুঝতাম না কেনে। বর্তমান থুড়া ব্রেকফাস্ট করিলাই, ব্রেকফাস্ট করিয়া চকুর তিতরিঙ্গিটা যাবাইলাই, মানে ব্রেকফাস্ট করিলাই। গাইজ, বর্তমানে থুড়া ব্রেকফাস্ট করলাম, করিয়া এখন বর্তমানে গুয়াহাটি ছাড়ি কি ভাই? গুয়াহাটি ছাড়িয়া এখন শিলং রোড লই লিছি। আর ও দেখো আপনাইন্তরে শিলং রোড, ও দেখো বর্তমানে ইমরান ভাই। हाँ भाई। चलेगा? चलेगा, चलेगा, चलो। सीधा जाएंगे। चलेगा क्या? চলো, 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 চলো। আর এখন বর্তমানে দেখতে পাররা আমরা বর্তমানে শিলং রোড আছি। আর শিলংর মানে এখন যদি ইলা হালত অয়, বাদে গিয়া কিলা অইবো? গতিকে ও দেখো, ও দেখো, মানে টুল গেট, টুল গেট মানে এই করে বুয়াত। আর টুল গেট এলা ছাড়িতে অইলে এক মাত নি, চলো, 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 চলো। আর তো হামাই গেছি এখন বর্তমানে শিলংর রোড, বুঝছো না নি? শিলংর রোড খালি তুফান উড়ে, দুমা উড়ে, ডর অখান করের যুদিন ফাড় ভাঙ্গিয়া মানে আমরার গাড়িত পড়ি যায়, তে কিতা অইবো? গতিকে ইখানো কুনু টেনশনর দরকার নাই, কিতা লাগি পড়তো না, ইগু তো সরকারে ওলা সিস্টেমও করছে। গতিকে মানে আর কি, আর মানে দেখতে থাকো, আর দেখিয়া দেখে খালি ও ভাই বেকা, ও ভাই বেকা, ও ভাই বেকা, ও ভাই বেকা, বুঝছো না নি? খালি বেকার বেকা, কত বেটাইন্তে বমি করছইন দেখছি, বুঝছো নি? কিন্তু মজবুত অইয়া গেলে বমি কেনে করতায়, মজবুত অইয়া যাইও। আর বমির কুনু নাম নিশান, মানে বমি কিতা মানে আর কি, মানে বাইত কুন্তা করা লাগতো না। গতিকে এখন বর্তমানে আমরা ও ফোম মানে জঙ্গলর ভিতরে হামাই গেছি। আর phi, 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 phi ডাকিয়া মানে লাল গাড়ি তো খালি জন জন, জন জন, জন জন করিয়া খালি দুমা উড়ের করে দি। আর আগে দি খালি রাস্তা, আর রাস্তা, রাস্তা, আর রাস্তা, রাস্তার শেষ অর না। কিতা করতাম, ড্রাইভাররে কইছি, "বেটা, বেন বেন মানে বেন বেন এখন আগ মার, আগ মার, আগ মার।" ইয়া দেখো না, এখন বর্তমানে মানে ফাড়র তলে তলে, তলে তলে, তলে তলে, তলে তলে যাইয়ার। আর ইনো গিয়া দেখি কিতা জানো নি, অত ফুল পাঞ্জাব কেনে এটা, ইনো মনে কয় অ্যাক্সিডেন্ট অই গেছে, মনে কয়, মনে কয়, মনে কয়, মনে কয়, ইয়া বেটা, ই বেটা শেষ, তান সারা আধা বাধা অই গেছে, সারা আধার আধা বাধা, কিতার লাগি কুন্তা নাই, আধা গেছে যাও, কিন্তু মানু গেছে না, অখন তো লাখ লাখ শুক্রিয়া, কিতার লাগি মানু গেলে পুরা টেনশন অই গেল না, আধা তো লইতে পারবো, পয়সা থাকলে তো লইতে পারবো, বুঝছো না? গতিকে এখন ওলা সুন্দর এখান রেস্টুরেন্টর সামনে আইছি, মানে কিতা কইতাম, ও দেখো, অত সুন্দর রেস্টুরেন্ট কিন্তু হারাইবার লাগি রে বাবা, এই সময় পাইছি না, বুঝছো না? আর অত সুন্দর এখান পার্ক, ও তো স্টার্ট অই গেছে। এখন বর্তমানে উমিয়াম আছি, উমিয়াম এক জাগা শিলং, বুঝছো না? অত সুন্দর, অত সুন্দর, আমি মানে আপনাইন্তরে দেখাইবার লাগি চেষ্টা করি। আর যে জাগা, ই জাগা ইখান মানে ও দেখতে পাররা আপনাইন্তে। মানে এখন বর্তমানে আমরা সিঁড়ি বায় যাইয়ার, ও সিঁড়ি, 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 সিঁড়ি বায় গিয়া মানে ও জাগাটা দেখাইবার লাগি চেষ্টা করিয়ার। কিন্তু মানষে গোসল কররা বা খুব সাফ সুতরা জাগা, ইনো বইবার লাগি তারা মানে জাগাও রেডি করিয়া দিছে। তে আরেক জাগা বায় মানে থুড়া লামা বায় গিয়া আপনাইন্তরে দেখাইবার লাগি থুড়া চেষ্টা করি আর কি। ই জাগাত মানে হউ মানে ইনো পানিটা কিলা, পানিটা আমি আপনাইন্তরে দেখাইবার লাগি চেষ্টা করমু। ই যে দেখতে পাররা, মানে পানির কালারটা দেখো, ও দেখো নীলা, একদম জাকাস পানি, বুঝছো না নি? ও দেখো। রাইট, বর্তমানে আমি যেনো আছি, মানে ইনো, ইন থাকি আমি আপনাইন্তরে দেখাইবার লাগি চেষ্টা করমু যেন ও যেগু মানে দ্বীপ আপনাইন্তে দেখরায়, ও যে দ্বীপ, দ্বীপগু মানে বহুত তলে, বুঝছো না নি? মানে বহুত তলে, মানে বহুত তলে আপনাইন্তে অনুমান করতে পাররা। আর ইনো মানষর ভিড়, ও দেখো মানে কত মানুষ, কত মানুষ শেষ তইয়া আইছি তারারে। কিন্তু এখন আমরা আগ বাড়িছি, আগ বাড়িয়া মানে শিলং হামাই গেছে, শিলং হামাইয়া বাই যেমতে দেখছি রাইজ, আবাম অত সুন্দর সুন্দর বিল্ডিং, কিতা কইতাম বুঝছো না, খালি চক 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 করের। কিন্তু মানে আসাম স্টুডিও এখান আছে অনো দেখিয়ার, কিন্তু, কিন্তু কিতা কইতাম, মানে আপনাইন্তর আশা করি বহুত সুন্দর লাগবো। আর ই যে ভিডিও আমি দেখাইয়ার আপনাইন্তরে, ইটা তো হবে ঝলক, ইটা তো হবে সন্ধ্যা, কিন্তু আবো তো সারা বাকি রইছে, মানে দুমা তো আবো উড়িছে না, দুমা তো আবো বাদে উড়িতো। গতিকে কেউ ভিডিও তইয়া যাইও না, কেউ মিস করিও না। অত সুন্দর সুন্দর জিনিস দেখাইমু, মানে আইজকু মানে কিতা কইতাম, welcome to Shillong, I love Shillong। বর্তমানে শিলং একদম মিডল সেন্টারো আছি, আর আমি আপনাইন্তরে আগে আগে শিলংর যেতা জাগা আছে, ওতা দেখাইবার লাগি চেষ্টা করিয়ার। রাইজ বনিয়া থাকউক্কা আমার লগে, আর অত সুন্দর সুন্দর বিল্ডিং, মানে দেখিয়া হুশ যার, মানে অত বালা লাগছে। আর ক্লাইমেট অত সাফ সুতরা জাগা, মানে মেঘালয় জাগা ইখান অত সুন্দর জাগা, অত সাফ সুতরা জাগা। কিন্তু বর্তমানে আমরা আছি শিলং, শিলং টাউন, বুঝছো না? শিলং টাউনর বাদে উপরে যাইমু গিয়া পুরা শিলং টাউন, মানে তল থাকি আপনাইন্তরে দেখাইবার লাগি চেষ্টা করমু। এখন বর্তমানে আমরা শিলংর মানে রাস্তায় একা বেকা, একা বেকা, একা বেকা, অবায় হবায়, অবায় হবায় যাইতে আছি, যাইতে আছি, যাইতে আছি, যাইতে যাইতে রাস্তা তো ফুরায় না, কিন্তু কত সুন্দর লাগের জাগা দেখতে। আমিও আশা করি আপনারা বোর অইতা না, আপনারার বাদ লাগতো নায়। কিতা লাগি অত সুন্দর জাগা যদি না আপনারা দেখইন না, তে আর দেখতা কিতা? গতিকে এখন মানে শিলং টাউন থাকি থুড়া আউটে বারই যাইয়ার, আউটর রাস্তায় গো, রাস্তা বায় বারইয়াও মানে আবার তো দেখি অত সুন্দর আরো এখান বিল্ডিং দেখিয়া আরো সুন্দর লাগলো, আরো মজা লাগলো। কিন্তু আমি তো ভিডিও মানে আর কি মানে পুরাও দিছি আপনাইন্তরে একদম মানে শিলং টাউনর ভিতর পুরা দেখউক্কা। আর অউ দেখো, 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 মানে ইখান অইছে অউ যেন মানে হকি না কিতা খেলাইন না নি, অলা বেকা ডান্ডি দি, অউ অতা খেলার ফিল্ড ইখান, বুঝছইন নি, বুঝছইন নি, বুঝছইন নি? আর খালি বিল্ডিং আর বিল্ডিং, মানে যেবায় যাইবা সব পাকার রাস্তা, আর অত সুন্দর, অত ক্লিন, কুনু জাতর মানে গান্দেগি নাই। অখান অইছে বেশ প্রয়োজনীয়। আশা করি আমরার মানষেও যদি অলা সবে আমরা সাফ সুতরা আমরার জাগা রাখি, তা অইলে আমরার জাগাটাও অলা মানে একদম সুন্দর রইবো। ইতা বুঝা যার মানে একদম সাফ সুতরা হুরিয়া রাখছইন, কিন্তু তারা অত মানে আর কি ধৈর্যকুর মানুষ, মানে তারা চাইন তারার এলাকাটা সুন্দর রইতো, মানে পরিষ্কার পরিচ্ছন্ন রইতো। আর ইতা রইলে তো বালা, বেমার আজার থাকি মানে শিফা অয়। আর অউ দেখো মানে যে টাউনো আসলাম এখন টাউনর ভিতরে, অউ টাউন মানে থুড়া জুম করি আমি আপনাইন্তরে দেখাইবার লাগি চেষ্টা করমু। আর থুড়া অবাজু, হবাজু, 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 হবাজু থুড়া দেখিলাও, আর বুঝা যার মানে ইউরোপ আইছি, বুঝছো না নি? অত সুন্দর জাগা। আর আমরার নর্থ ইস্টো অত সুন্দর জাগা আছে, আমরা কেনে ইউরোপ যাইতাম। গতিকে আপনারা দেখউক্কা, ফুল ফুলনিয়ে ভরা, ফুল ফুলনিয়ে। আর অউ দেখো যে টাউনেদি গুজরি আইছি, অউ টাউনর মানে উপরে আইছি। আর অউ দেখো আপনাইন্তরে দেখাইয়ার বর্তমানে টাউন ইখান কিলা দেখা যায়, বুঝছইন নি? গতিকে রাইজ, রাইজ, এখন পর্যন্ত যে ফলো করছো না, ফলো করিলাও। আর এখন বর্তমানে যে জাগাত যাইতাম, ই জাগার নাম রে ভাই আমি পাই না, কিতা কইতাম, বুঝছো না নি? আর মানে অত সুন্দর লাগে, একবারে মানে পাহাড়র রাস্তা, মাঝে উজে সাইডে উইটে সারা বায় মানে পাকা দিয়া তারা অউ যে গরু, গরু আটিতরা, মানে তারার পিচ রাস্তা বায়, আমরার মানু আটিবার লাগি পিচ রাস্তা নাই, কিন্তু তারার গরু পিচ রাস্তা বায় আটিতরা। রাইজ কিতা কইতাম, আর অত সুন্দর জাগা, অউ দেখো মানে কিলা সুন্দর লাগে। তে রাইজ এখন বর্তমানে স্টার্ট করি, মানে কান থাকি মানে দুমা উড়ের, অউ দেখো দুমা কিলা উড়ের, অউ দেখরায় নি, অউ যেটা জাগাত আমি আপনাইন্তরে যাইয়ার, ডাইরেক্ট জাগাত যাইয়ার, এখন বাক্কা দূর থাকি দেখাইয়ার যেন কিলা দুমা উড়ের। আর অউ দেখো ই বাজুর যে এরিয়া, ই এরিয়াত কিলা কিতা থাকে। গতিকে রাইজ আশা করি আপনাইন্তর ভিডিও আজকে বহুত ভালা লাগবো। অউ দেখো, অউ দেখো, আর আমি অউ দেখাই যাইমু যেন আমার খরেদি যে জাগাত, বুঝছো না নি? অউ দেখো, অউ দেখো, অউ দেখো, অউ দেখো। গাইজ, ইনোর যেগু রিয়েলিটি, মানে ইনোর যেগু বাস্তবতা, মানে বাস্তবতা দেখলে আপনে মানে একদম মানে আচরিত অই যিবা যেন, মানে আপনার অলা লাগবো যেন আপনে কানো আইছইন বা কানো আইয়া দেখরা ই জাগা ইখান অত সুন্দর জাগা, মানে আপনাইন্তে দেখলে, মানে আপনারা যদি কুনুদিন মেঘালয় শিলং এই জাগাত আইন, বুঝছইন না নি? তে আইলে আপনারা জানতে পারবা যেন ই জাগাটা কিলা আর অত সুন্দর, অত সুন্দর আর অত ভালা লাগে। আর মানষর ভিড় তো তামাম। আর আমার অনুমান অয় যেন আমরা আউট অফ ইন্ডিয়ার বারা, আউট অফ ইন্ডিয়াত গিয়া যেন আমরা ধরিলাও ইউরোপ, ইংল্যান্ড, ইতা জেলা যেটা জাগাত গিয়া মানষে এনজয় করইন বা মানে ইনোর জাগার এনজয় করইন, ইতা জাগা আমরার ইন্ডিয়াতো আছে, মেঘালয় শিলং আছে। আর ভাই অকল প্লিজ কুনু টেক্সিআলারে মেঘালয় শিলং আইয়া কুনু টেক্সিআলারে কুন্তা জিকার করিও না, মানে অত মিছা মাতইন, অত মিছা মাতইন, তারারে আমরা দুই তিনটা টেক্সিআলারে জিকার করছি, জিকার করার পরে তারা ইনফরমেশন গলত দিছইন, আর বহুত লেট অই গেছে নয় আমরা পৌঁছতে সময়। আর অউ দেখো মানে গাইজ, ঝর্ণার তিনটা লাইন আমি আপনাইন্তরে দেখাইয়ার। অউ দেখউক্কা একটা, অউ দেখউক্কা আরে একটা, আর অউ দেখউক্কা আর একটা। মানে ইতা বহুত বড় বড় ডাল, ভিডিওত কিন্তু দেখা যার না, বুঝা যার ছোটো। তে আপনাইন্তে আরো দেখতে পাররা, অউ দেখো। অত মজা লাগে ইনো আইয়া দেখিয়ালে বাস্তবো, বুঝছো না নি? অত ভালা লাগে, কিতা কইতাম। গতিকে রাইজ, আশা করি আপনারা সারা আইবা, আইয়া দেখবা, খুব ভালা লাগবো, আপনাইন্তর বহুত পছন্দ অইবো। তোমার, এ বন্ধু, আমরা ইতা নাই তো, চিকচিকলা দিও না। বাড়ি যে ওটা লাগে, ওটা লাগে, ইতা পাওয়া যায় না আমরা ইনো। বুঝছো নি? ইতা অনো আইবা, এই মেঘালয় শিলং। और बहुत वाले एरिया से ना, कल और एक मस्त पैसा आज का। গাইস, বহুত চেষ্টা করলাম, ই জাগার নাম আপনাইন্তরে কইতে পারলাম না, আর আমার মুখেদি আয়ও না, গতিকে আমি আপনাইন্তরে দেখাইলিয়ার, মানে অউ দেখিলউক্কা ই জাগার নাম, আর অউ এখন বর্তমানে খাইমু, আর চাইনিজ আছে, আর আরো ইন্ডিয়ানও আছে, বুঝছো না নি? গতিকে রাইজ, আশা করি আমরার লগে ভিডিওত বনিয়া থাকবা। আর নাম কিতা আমি তো আর কইতাম পারছি না, খালি মেঘালয় শিলং কইছি, আর অউ দেখিলউক্কা বালা মতন নাম, ই জাগার নাম কিতা, বুঝছো না নি? অউ দেখো। রাইজ, মানে ই জাগা ইখান মানে দেখবার মতো জাগা। আর অউ দেখো, মানে অউ ডোঙ্গর তলে আর কি সিঁড়িগু গেছে, আমার নিজর দেখিয়া হেরান লাগি গেছে। আর অউ দেখো, আমি আরেকটা জিনিস আপনাইন্তরে দেখাইবার চেষ্টা করিয়ার। অউ দেখো, কুম্বা থাকি সিঁড়িগু গেছে, অউ দেখো। আর ইবা তো তলেদি গেছেও, বুঝছো নি? আর আরো থুড়া থুড়ি দেখাইবার লাগি চেষ্টা করমু। আমি অবায় উপরেদি সিঁড়ি বায় উঠি, সিঁড়ি বায় উঠার পরে অত মানে অলা ডর লাগের আমার আর কি, যার কুনু সীমা নাই। অউ দেখো, গাইস, অউ দেখো, মানে ইটা দুমায় মানুষ দেখা যার না। অউ দেখরায় নি, ইটা মানুষ, অউ তলে গেছইন, জুম করি মানুষ দেখাইল যার না, অউ কতটুক তলে মানুষ গেছইন, অউ চিন্তা করো। আর বর্তমানে তো পুরা গুলা গুলা অইছে। অউ আপনারা যেটা দেখরা, ইটা পাহাড়, পাহাড়র তলে থাকি মানে এখন উপরে পর্যন্ত অইছে। আর অউ দেখো, অউ দেখো, অউ দেখো, দেখরায় নি? গাইস, ইগু আর অতখানো, ই যে ভিডিও করছি, ই ভিডিওগু অতখানো আইজকুর লাগি। আর আশা করি আপনারা সারা ভিডিওগু ভালা লাগবো। আর যদি কেউ ফেসবুকো ফলো করতে না, ফলো করিলিও, ইউটিউবো থাকলে সাবস্ক্রাইব করিলিও, আর বেশ বেশ করি স্টার সেন্ড করিও। আর আইজকুর লাগি আসসালামু আলাইকুম, জয় আই অসম।